ปางเมื่อหกเต้าเจ้าเข้าสู่สมาคมเต้าตังหกต๋น กับตังริพลโผไพร่ฟ้าก็เอากั๋นมา น้อมนาลวดต๋ายหมด หาฝนตกมาจ้วยล้างหนอ พระเจ้าจ้างลวดคืนมา ปันธนากถา 36 บ่ขาด ผู้ข้าขอใส่ละนำกราบ สักสามสี่ห้าหกบัง และค่อยตั้งนะโมไป แลนา อนุกัมปิมังประจัง อาราธนังกะโรมา 10 นิ้วน้อมก่ายเก้าเกสี อะหังวันตี ยกสากราบไหว้ ขอนอบน้อมแด่องค์พระรัตนตรัย ขอไหว้สา วันตาคารวะ พระเดชพระคุณหลวงพ่อ ท่านมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ตี้เคารพ ท่านพระครูธีรพงศ์พิสิทธิ์ และก็ท่านมหาจุมชาติ ตลอดเถิงพระเถรานุเถระ ขอเจริญพรกับคณะศรัทธาป้อแม่ปี้น้อง นักศีลนักบุญตังหลาย วันนี้ก็ต้องขออนุโมทนาปู๋จาน้ำใจ๋กับป้อแม่ปี้น้องตี้ได้ตั้งจิตตั้งใจ๋ ได้พยายามเนาะ หื้อมีปารมีเกิดขึ้น อย่างน้อยก็ศีลปารมี ตานะปารมี ขันติปารมี วิริยะปารมีในวันนี้ ถ้าบ่มีปารมีหมู่นี้ก็คงจะแอ่นไหแซบอะเนาะ ก็ต้องขออนุโมทนาปู๋จาน้ำใจ๋ตวย อาตมา ท่านพระครูรองเจ้าคณะอำเภอวังเหนือ เปิ้นนิมนต์ไว้เกือบเดือนแล้วเนาะ นิมนต์กำปากกั๋นไว้นะ แล้วก็ เอ๊ะ ตะวาก็เลย เอ๊ะ ถ้า นั่งดักปิ้งนี่นะ ท่านก็บ่โทรหาอาตมา อาตมาก็บ่โทรหาท่านนะ เอ๊ะ ตะวาอดบ่ได้เลยโทร เออ เปิ้นว่า เออ ไปลืมเน่อ วันพูกนะ อี้ว่า เขาก็เลยตะกี้นี่ไปแผเปิ้นอะ ไปแผแม่ทะเปิ้นมา เข้าวัดได้สักประมาณสักชั่วโมงแล้วก็ละมาเพ่ ก็ต้องขอ อาจจะบ่เต็ม 100% เนาะ เป๋นเสียงเป๋นหยังนะ ก็ต้องขอสุมาตวยนะ ในวันนี้ ต่อไปก็จะได้เตสน์สักกติ สักกตินี่ก็ สักกะขัตติยะเนาะ หกกษัตริย์จะได้ถูกนิมนต์เข้าเมืองละนะ ก็เป๋นผูกสุดท้าย เกือบๆ จะสุดท้ายละ แล้วเฮาก็เป๋นนครกั๋นต่อไปเนาะ ต่อไปจะได้เตสน์ธรรมเน่อ อโหสิกรรม วันตะนัง พระอันแผ้ว บัดนี้ได้ยกมือไหว้ไปมือสา ว่าให้แล้ว นบกราบไหว้ ตี้ 10 นิ้วน้อมก๋ายเกล้าเกสี ตี้ผิดบาทบาลี ขออย่าได้เป๋นกรรมบาปต้อง ผิดห้อง ขออย่าได้เป๋นโต้ษมนทิน เป๋นพระสงฆ์องค์สังฆะนั้น ก็ต้องจ๋ำเป๋นฮักษายังศีล บ่เหมือนคนเตียวดินมนุษย์โลกลา บ่ได้ทำมาหิกะเหมือนปอกสาธา เป๋นตุ๊เป๋นพระสงฆ์เจ้านั้น ก็มาเป๋นตุ๊กข์โดยปากและใจ๋ ดีบ่ดีนา ก็มาผิดศีลธรรมพระพุทธเจ้า เพราะฉะนั้นเล่า พระเณรบางต๋นบ่มีความอดทน จึงอยู่ไปบ่ได้ เขาจึงสิกขาส่อไซ้ออกจากวินัยธรรม พระอันแผ้ว บัดนี้ผู้ข้าได้ยกมือไหว้ไปมือสาไหว้แล้ว นบกราบไหว้ ตี้เล่าแลดี นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาริ กุมาโร ปิ มุจจารินทัสสะ วะติ เลขันธะวารัง วาสิสาเปโต จุตาสะละทัสสะ หัสสะนิ อัคคะมัคคะภิมุขขา เนวะทะปาเปโต ตัสมิง ตัสมิง ปะเต เสหะปะยัคคาธิปิตักขาติสุ อารักขัง สุวิสังหัง อหิงหัตถิ เอตานินัง สัตถุมหาโหสิ สา สะโว ลำดับธรรมเตสนามาแต่เก๊า ส่วนว่าเจ้าจาริสะริยุมวราชนำอามาตย์โยธา และเสนามวลหมู่เข้าไปสู่หิมพานต์ เถิงสถานป่าไม้ตี้จิ่มใก้ปกกรณีอันงามดี ปอแป๋งมีสีแจ้งเสมอกั๋น เจ้าจอมขวัญหน่อไท้ก็หื้อตับใหญ่นำหน้ายังรอราไว้แล้ว หื้อหัวรถแก้ว 14,000 ไหว้พาดผ่านตังต่อเป๋นหน้าหล่อตังมาหื้อแต่งดาอยู่เฝ้า เปื้อบ่หื้อเนื้อป่าเศร้าราวียังราชสีห์ และเสือโคร่งเสือเหลืองอันนอนเนียงในป่า และจ๊างหล้าไพรสนเสียงลี้ป๋นสะเซาสะนั่นดาวดวงตาน เสียงม้านั้นยิ่งแห่น เสียงจ๊างแสนเหลือหู เสียงกงธนูปานฟ้าฟาด เสียงรถอาอาดยำเตียวแดนดงเขียว มีก้องมีควายฮ้อง หิมพานต์ในสถานตี้อยู่ใก้แก้วกุศลา ก็มีหวานหวานนั้นแลนา ตะมะทังปะกาเสนโต สัตถาอังหา สัตถาสัพพัญญู ยอดซอยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า เตสังสุตวา นะนิโคสังพิโต วิสันตะโร อหุ ดังนี้เป๋นต้นว่า ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจัต อันว่าพญาเวสสันตะราชบุญมีบวชเป๋นฤๅษีอยู่สร้างในป่ากว้างไพรสณฑ์ ยินเสียงโกลาหลมีก้องเกิดไขว่ฮ้องไพร่ลงไพร่เต้าตุ๊กใจ๋เหลือขนาด ก็กำแขนนางราชมัททีรีบพระนี บ่อยู่ขึ้นไปสู่จอมเขาต๋นองค์เฮาพันแผ้วได้กล่าวแล้วซึ่งนางแก้วแม่มัททีว่า ดูราสายสะหลีเหย เจ้าปี้นางจุ่งผ่อตี้สุดต๋าจุมเสนา โห่ร้องเสียงมีก้องดงไพร เสียงจ๊างใจ๋ร้องแสนมาเต้นแล่นเต็มลานหมู่รถคาน ใหญ่แผ่เต็มจูแง่ดงไพร จ่อตุงใจ๋ควัดแกว่งไขว่จูแห่งอาณา ดั่งพลันปาลาบาปใบ้วังแหวดไปจุไป ยังกว้างตะไลในป่าแล้วขับมือกว่าตกหลุมเอาไข่กุมแวดนา ท ตังกำมอกทาดาแต่งเนื้อตั๋วแดง บ่จั้งเต้นนอกจิงต๋าย ถูกหอกคมจาดังสองรา ปี้น้องจักต๋ายจากปวงกองข้าศึกนี้แลนา นางมันทีน้อยนาฏฟังโอวาทวาทีแห่งหน่อมุนียอดจอย นางผ่อค่อยไปมาก็ฮู้ว่าเป๋นโยธาเมืองเก่าหั้น นางจึงลมเล่าเจียรจาว่า ข้าแด่มหาราชาเจ้า ต๋นเป๋นปิ่นเกล้าเหนือหัว ขออย่าได้กลัวเหลือขนาด ข้าศึกบ่อาจราวียังต๋น บุญมีเจียงเจ้าหื้อโศกเศร้าตึงต๋าย เป๋นดังจายผู้นึ่งเล่า เอาเฟืองเข้ากำเดียว มัดเป๋นเกลียวจี้ไฟใส่เผา น้ำใหญ่สาก่อน น้ำบ่ร้อน บ่จักฮ้อน บ่ลุกคอนเป๋นเปลว เฟืองกำเดียวตกน้ำ ลวดหม้อซ้ำหายต๋า อุปมาแต่ไท้ไขบอกไว้สันใด ข้าศึกในโลกลาบ่อาจฆ่าราวียังต๋น บุญมีเจียงเจ้าหื้อโศกเศร้าต๋ายแง่ต๋ายไปหั้น ก็อุปไมยดังอั้น ขอเจ้าปี้จั้นพิจารณายังกำขุนอินตาต้านเต้า หากได้แยกล่าวไขปันว่า เจ้าหอจันทร์ต๋นป้อจักกึ๊ดต่อข้านิ่งหา เอาเสนามวลหมู่เข้ามาสู่ไพรสณฑ์ อาราธนาต๋นลูกเต้าไปเป๋นเจ้าเสวยเมือง ยศจะเรืองตั๋วหน้าบ่เนิ่นจ๊าเหิงนาน กำจ๋าขานว่าไว้ แห่งเต้าไท้อินตา ขอสามิกาปี้เจ้ากึ๊ดลันนาลาเล่าต๋ามมีแด่เต๊อะ อันว่าพระมหาสัตว์เจ้า ฟังกำนางหน่อเนามัตถีตัดเครื่องขี่ขาดแล้ว ก็ปาเอานางแก้วลงมาจากดอยผาไว้วองมาอยู่ห้องศาลา ก็มีวานวานนั้นแลนา ตะมะทังปะกาเสนโต สัตถา อังหา สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลกหันนา ผูกบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ตะโต ตุเวสสันตะโร ราชา ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่าพญาเวสสันตรราชบุญเรือง กับนางเมืองยอดแก้วลงมาแล้วจากดอยผา ปันกั๋นมานั่งอยู่ในแก้วกู่อาสรม บ่ผารมปัญญัน บ่สะท้านอันใดเต้าแป๋งใจ๋ หื้อมันนั่งอยู่หั้นก็นั่งอยู่หั้น ก้องตังส่วนเต้าบุญขวางยศใหญ่ คือเต้าไท้สนใจ๋ จึงจะใค่ตาน ต่อซึ่งนางแก้วหน่อผุสดี ว่าดูราสายสดีเตวี อาเข้าอันว่าสี่เต้าองค์ครัน ปู่ย่าหลานมนต์หมู่จักไปสู่ศาลา แห่งราชบุตราบุญใหญ่ พร้อมหน้าไขว่ตี้เดียว ตุ๊กข์เป๋นเปลวอันใหญ่ จัก กู้ไม้ ข้าเปิงมีความเครื่องกี่บ่น้อย เตี้ยงจ่องห้อยตุ้ยหามา เหตุนั้นนานา ปี้จักไปก่อนนาง จุ่งผ่อนตวยไปทัดนั้น หลานใส่ใจ๋กำพร้า จุ่งไปต๋ามปู่ย่าไป ลูนควันจาแลนา พญาสาลีสนใจ๋กล่าวแล้ว ก็ลงจากคอจ๊างแก้วตั๋วงาม เตียวไปต๋ามตางไต่สัก จากสาระใหญ่มุจจาริน ไปหาสายภูมินทร์ ลูกเต้าอันอยู่ดาวศาลา ก็มีวาน วานนั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา สัตถาสัพพัญญู ยอดซอยหันบาทถอยบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนาว่า นาวัตติตั๋ว นาราธัง วุฑฒาเป ตั๋ว นะเสนิโย อังดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจัต อันเจื้อนักปราชญ์ทะลงญาณ ส่วนว่าเต้าผู้บันยศยาวมาจากดาวแดนไก๋ คือเต้าสนใจ๋ต๋นปอกึ๊ดใจ๋ต่อบุตต๋า เข้าไปหาลูกแก้วได้หันแล้วลวดจมบาน ส่วนว่าสององค์ขันขัตติยจัต คือพญาเวสสันตรราชบุญมี คือนางมัทธีนอนเนาหันเต้าเจ้าเสด็จมา ก็รีบรีราฟังเฝ้า ได้อันนาไปฮับเอาป้อเต้าองค์คำแล้วแล นำมาสู่ยังตี้อยู่อาสรมอันนั้นแล้ว ก็ถวายบังคมอภิวาทแต่พระบาทเต้าผู้มี ส่วนว่านางราชมัทธียอดซอย ก็กล่าวถ้อยกำใหญ่ว่า ข้าใส่ใจ๋สะใภ้ ขอกราบไหว้พระบาทไท้ปิต๋าบัดนี้แลนา ส่วนพญาสนใจ๋ผู้เฒ่า ก็กอดเอาลูกเต้าตังสอง ตุ๊กขี้มองบ่น้อย น้ำต๋าย้อยหลั่งไหล ผายมือไปลูบเนื้อใจ๋ อ่วงเอื้อคุณนาจักทำกิริยาลูกเต้า จึงตรัสเล่ากัณฑาว่า กัจจิโว กุสลัง ดังนี้เป๋นต้นว่า ดูราลูกรักหน่อใส่ใจ๋ เจ้ามาอยู่ดงไพรป่ากว้าง บำเพ็งสร้างบารมียังอยู่ดี บ่ขาด บ่มีพยาธิมาเบียดจะหรือสอง ใส่ใจ๋ลูกเต้าอยู่ป่าเซาดงตาล เลี้ยงจีวิตโดยหัวมันและลูกไม้ ยังหาได้ปอฉันจะหรือ อันนึ่งเหลือบและยุงบ่มาตอมไต้ งูน้อยใหญ่บ่ราวีราชสีห์ เสือโคร่งมีจุลงดงดอน บ่มานอนไขว่คว้างตี้จิมข้างอาราม มันสัตว์ร้ายต๋ามในป่าเขา บ่มาล่ามาเบียดจะหรือ เมื่อนั้นพระมหาสัตว์เจ้าจึงตรัสเล่ากำไปว่า อัตถิโน จีวิกา เตวกา ดังนี้เป๋นเก๊า หันว่าข้าแด่เจ้าปิตา ข้าสองข้าปี้น้องอยู่เทือนทองดงตัน จุมหัวมันและลูกไม้ ยังหาได้ปอกิ๋น เหลือบยุงบินไล่ซ้ำงูน้อยพร่ำ ยังมีสัตว์ดงรีปังดัวลาย บ่ต้องไปมาเบียนจะแลนา ข้าแด่ป้อพระญาเป๋นเจ้า ข้าลูกเต้าตังสองตุ๊กข์ได้ขีดมองตุ๊กข์ยากย้อนได้พรากจากสมบัติ โตมนัสมาต้องสอนข้าปี้น้องตังสอง ได้หันกองแจ้งส่องคือฮู้จ้องตางดี ตวนดังตาเหมือนดังสารถี ตวนนาสอนหื้อมาต๋ามกำ ตุ๊กข์หนาดำมันหลายแล คือตุ๊กข์บ่ได้หันหน้าป้อแม่ตังสองนั้นแลนา เอวัญจะปานะวัตโต กันนาพระมหาสัตว์เจ้ากล่าวดังนี้แล้ว จักถามหาลูกแก้วสองสาลี จึงไขว่าตี้โอกาสออกเป๋นบาทคาถาว่า เยปิเต สิงาวิเศษตัสสะ ดังนี้เป๋นต้นว่า ข้าแด่พระปิตาเป๋นเจ้า อันว่าหน่อเนาสองสาลี คือเจ้าจารีงามจื้นจ้อย และนางหน่อน้อยกัณหาแม่นเป๋นหลาน พญาหน่อไท้ควรจักได้สืบตันตะวงศา เป๋นพญาปราบมาดาว นั่งแต้นเต้าเสวยลม บทไปตันสม โอกาสก่อนข้าก็ประสาท หื้อเป๋นตันแก่พราหมณาจารย์ ผู้เฒ่าอันข่มเต้าเข้ามา ขอเอาสองสบปี้น้อง แก้วรวมท้องแม่เต็นนาตันไป ดังจายตี้หลังใส จ๋ำแล่นดังจายน้อยแกว่นตี้งัว ผ่อจอมหัว ยังบ่ฮู้ว่าสองข้าอยู่แดนใด ขอรีบไปไขบอกกล่าว หื้อฮู้ข่าวเร็วปานนั้นแด่เต๊อะ เมื่อนั้นเมือง พญาสาลีสนใจ๋ยอดจ้อย จึงกล่าวถ้อยกัณฑาว่า เอเต กุมารา นิกขิตา ดังนี้เป๋นนาเก๊าว่า ดูราเจ้าลูกฮักแก่ป้อเป๋นนาเจ้า เป๋นเจ้าหน่อกิ๋นเมือง อันว่าสองบุญเรืองลูกว่าตาไทย ป้อได้ไถ่ไว้เป๋นนาไทย ป๊นวิสัยปำมาเฒ่า บัดนี้สองเจ้าหากโตยมา ขอสายต๋าลูกป้อจุ่งใจ๋เหมาะยินดีแด่เต๊อะ เมื่อนั้นพระมหาสัตว์เจ้าต๋นผันแผ้ว ได้ฟังแล้วลวดจมบาน จักถามหาองค์ครันต๋นนาป้อ อันจึงตรัสต่อกัณฑาว่า กัจจินโน ตาตะ กุสลัง ดังนี้เป๋นนางเก๊าว่า ข้าแด่ป้อเจ้าพญา อันว่าโรคาหลายแลบ่มาแผ่เถิงต๋น ตุ๊กข์กังวลกิ่งครองบ่มาต้องห่อละไทย หื้อหัวใจ๋ป้อเจ้า ได้โศกเศร้าเคืองก๋าน ว่าดวงต๋าแม่เจ้าเหมือนดังเก๊าเริ่มอ่อนจะหรือ เมื่อนั้นพญาสนใจ๋ต๋นยศยาว จึงตรัสนากล่าวกำไปว่า ดูราใส่ใจ๋ลูกป้อเปียตี้บอก ก็มีมาในก๋ายาป้อไท้ บ่เมื่อยไข้หนาวใน ความเคืองใจ๋ใหญ่น้อย บ่จ้องหอยมาปาน ต๋านางนงครันแม่แง่เจ้ายังเหมือนเก่าเดิมอ่อนแลนา มหาสัตว์เจ้าจึงตรัสกล่าวกำไปว่า ข้าแด่พระจอมไตรป้อเจ้า ต๋นเป๋นปิณนาเก๊าเจียงคานนั้นว่า ยัวยานรถราชจ๊างม้าอาจถองอาถมเจ้านิคมบ้านนอก ทุกดาวขอกอาณา บ่มีโรคามาใก้ บ่ฮ้อนไหม้ตะรน ยังมีฝนบ่ขาด เข้ากล้าอาจงามดี จะลือพญาสนใจ๋ต๋นป้อ จึงตรัสต่อกำจ๋าว่า ดูราลูกรักสายต๋า รักงาป้อเป๋นนาเจื้อหน่อสี่ปี รถรายังมีหลายซ้ำ บ่ฮู้คำสูญหาย จ๊างปังปายตั๋วใหญ่มา ม้าแก้วใสอันคำยังมีน้ำ ถ้วนนาตี้หื้อป้อขี่เตียวไป จุมไปไต่สุขมาก เขาว่าของหากหลายเหลือ ฝนตกเจือดังเก่า ไฮ่นาเข้า จื่นจมมาดีแลนา เอวังสัลละปันเตสุตัง เต้าตังสามป้อลูกตันถ้อยถูกกำจ๋ากั๋น มีใจ๋มั่นจื่นสู้ในแก้วกุศลา นางพญาต๋นยศใหญ่ คือนางนาฏไท้ผุดสดี ราชเตวีผู้แม่คะนิงแผ่ในใจ๋ ว่าบัดนี้สามจอมไตรป้อลูกตันถ้อยแยะความถ้อยถูกเศร้า ก็เตี้ยงจักเบาบาง ควรกูนางไปสู่ยังตี้อยู่ บุตตานางพญากึ๊ดแล้ว ก็จั่งอากาศแก้วเตียวไปกับนางในมวลหมู่ เข้าไปสู่อาสรม ก็มีวาน วานนั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อังหา สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า อิจเจวัง มันตะยันตานัง ดังนี้เป๋นต้น ว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจัจจานักปราชญ์ทรงญาณตังเนื้อสานะ เมื่อสามผู้บันป้อลูกพงษ์ ตันถ้อยผูกไปมา นางพญาผู้แม่ฮักลูกแก่เหลืองใจ๋ ก็เงาะปานางในมวลหมู่ เข้าไปสู่ศาลาอันตี้บุตตา หน่อเนาส่วนโพธิสัตว์เจ้าบุญมี หันแม่เตวีมาสู่ใต้ใจ๋ จื่นสู่เลือดไหลแล่นผันไป ไปไกลแล้วกราบไหว้อัญจุลีปันดังนาง มันทิสลีอังเข้าก็แล่นไปกราบเกล้าวันตา แล้วก็จะตานกล่าวว่า ข้าแด่แม่เต้าเหนือหัว อันว่าตั๋วลุงเต้าขอกราบเกล้าวันตา ว่าวันนี้แลนา เมื่อนั้นพระมหาสัตว์เจ้าวัดนางหน่อเนาแม่มัทธิไหว้นางผุดสดีแม่แล้ว แม่แก้วนางนั่งอยู่แล้วสันดี ยามนั้นเจ้าจารีน้อยนาฏและนางแก้วอาจกั๋นนา ผู้โสภาบ่น้อยงามจื่นจ้อยเจียงคราน ก็ปาปริวารไปสู่ตี้แก้วโกศลา ส่วนนางพญาหน่อเนา งามบ่เศร้าราชมัตติ หันสองสะหลีมาใก้ ก็ฮ้องไห้ไปหา ใจ๋วิวาไหลอันแล สายต๋าแม่ฟางมัวนะ ดั่งแม่งัวลูกน้อย มีใจ๋กิ่งคลอยอาลัย แล่นเร็วไวไปต้องยังลูกน้อยอ่อนแห่งต๋นนั้นแลนา ส่วนสองกุมารงามแง่ก็ได้หันแม่มาหานาง ก็โส โสมนัสสะมากเต้า ก็แล่นเข้าไปจู๋วาน ว่านั้นแลนานาง มาทีสะหลียอดซอย งามบ่น้อยเปรียบเหมือนสาวสวรรค์ คันได้หันลูกเต้าตุ๊กข์โศกเศร้าลวงหลาย ก็อุ้มเอาลูกใส่ใจ๋ไว้แล้ว ต๋นนางแก้วลวดสยบเต้าตังจันทร์ ส่วนว่าสองจอมขวัญงามแง่หันเต้าแม่สยบต๋าย สองคิงใจ๋ปี้น้อง ตุ๊กข์โศกต้องหลายเหลือ ก็สยบเต้าเหนืออกแม่ ตอดต๋นแป๋ติ่งต๋าย นั้นแลนายามนั้นนาง แม่แง่เจ้าคือนางหน่อเนามัตถี มีปัญญาบังเกิดมีหลายแล ย้อนก็ออกย้อยแผ่หลายยาลำไหลแล้วเข้าไปในปากแห่งสอง น้อยนาฏบุญตานั้นนับคือ หื้อโสภากัดก้อยกั๋นนะ หื้อจื่นจ้อยในใจ๋ ปี้ว่าน้ำนมบ่ไหลเข้าว่าปากสองเจ้า ก็หากเถิงต๋ายบ่อนยานจันแลนา เมื่อนั้นพระโพธิสัตว์เจ้าต๋นยศใหญ่ คือเต้าไทยเวสสันดรนั้น ลูกเมืองมอน สยบเต้าว่าแล้วเต้าต๋นแก้วบ่อาจจักทะลงต๋นอยู่ได้ ก็แล่นเข้าไปใก้สยบไป ส่วนเต้าสนใจ๋ ธิราชกั๋นนะกับนางนาฏผุสดี ก็มีก๋ายะอินทรีย์อันสั่นใจ๋ไหวหวั่นเววา ก็แล่นเข้าไปหาสยบเต้าตังหกเต้า เต้ากองกั๋นดังนั้น ก็เต้าเมืองนครนั้นนะ ตาตี้ไก๋ตังน้อยใหญ่สยบไป บ่มีคนใดรอดอยู่ได้ สยบต๋ายไขว่เหมือนค้อน หันนะเต๋มดงดอนป่าไม้ ดงไม้ใหญ่ก็มั่งกลับมา ลมมาปัดใบแย่ป่าใหญ่ดาว ป่าไม้หญ้าได้ไม้ดงรัง หื้อเปปังกุนกั้น บ่ว่าเว้นด่านแดนใดนั้นแลนา ยามนั้นโกลาหลเกิดก้อง คือแผ่นดินฮ้องดอยคลอน น้ำสะกอนกุงฝั่ง ยึงเกิดกังกัดกังปูนกลัว ป้อหนังหัวเยือกเย้า เกิดไขว่ดาวดงหนา สิเลรูปัปปะตา เนือกน้อมอ้วนอ่อนก้อมกวัดไกว่ แผ่นดินไหววา วาดสายฟ้าฟาดธรณี ก็มีวาน วานนั้นแลดี สักขะติยานี้นาลือ กั๋นจมเจยบ่เศร้า ปางเมื่อหกเต๊าเจ้ามาสยบเต๊าเป๋ปังในหิมวันป่าไม้ มาล้มเต๊าตี้ใก้พระบรรณศาลา ส่วนสอคู่คุณอินนาตา ก็มาฮ้อนตี้นั่ง เต๊าก็หื้อหาฝนแก้วหลั่งลงมาในหิมวาป่าไม้ มาตกตี้ใก้หกเต๊าไทย ก็ได้สติตื่นนาคืนมา ตี้นั้นนานาลือ พญาสาลีสนใจ๋เลยต๋นป้อ ก็มานิมนต์ลูกแก้วหน่อเมือเมือง ส่วนสาลีบุญเรืองเวสสันตราราช ก็มาออกปากจันจา ว่าตี้ป้อพญามานิมนต์ปู่ข้าเมือเมืองเสวยราช เป๋นเจ้าปราสาทสีพี แม่นว่าป้อพญาว่าดี ดี ผู้ข้าก็กั๋วว่าเจ้าสีพีว่าฮ้าย ก็จักมาขับข้าค่ายออกจากเมืองไป ผู้ข้าก็จักหนีไก๋แสนเต้า ตุ๊กข์แล้วเล่าหลายหน ขอป้อพญานำเอารีบปนเก็บกลับเมือเมืองเสวยราช ส่วนสองผู้ข้าน้อยนาฏก็ขออยู่ต๋ามวัดนาเววา ยามนั้นนานาลือ พญาสนใจ๋เลยก็มานิมนต์แถมเล่า ซ้ำตี้เก่าหลายตี้ ส่วนว่าสองสาลีลูกแก้วก็ฮับเอาไว้ แล้วก็ปิ๊กปอกหนอ คืนเมืองเล่าแลดี ศีลข้อนึ่งนั้น ปาณาติปา ฝูงสัตว์นานาบ่ดีข้ามฆ่า จักเป๋นบาปกรรมเวรตันไปหน้า ศีลอทินนากล่าวไว้ ทรัพย์สิ่งของเงินทองใจ๊บ่ดีหย่องยื้อตังมวล สัพพะพร่ำพร้อมครัวไฮ่ครัวสวน บ่สมเปิงควรจะไปหย่องยื้อ กาเมศีลสาม อย่าต๋ามดันดื้อผิดผัวเมียแป๋งเปิ้นฮัก ใจ๋เปิ้นใจ๋ตั๋ว อย่ามัวไปมักตี้ผิดกอบอันนากองธรรม หากหลงไปแล้วทำหื้อเป๋นนากรรม ผิดศีลผิดธรรม พระพุทธเจ้า ข้อสี่ มุสา จักปามืดเศร้า หลงใหลมัวเมา เพราะอำพร้อม มาจุเปิ้นเสียของ นั่งหมองสะต๊อนมานักหน่วงค่อนไปใน หากดนหลอกแล้วบ่จั้งเปิ้ง ไปมาตันดวงไทยหัวใจ๋หมุ่นเศร้า ข้อห้า สุรา จะเถิงน้ำเหล้า หลงใหลมัวเมาพร้อมพลัด ศีลข้อนี้นา จักปาเสียนัก ซึ่งกับบ่เที่ยงไหว้ครัว หากหลงไปแล้วทำหื้อลืมตั๋ว ทะลึ่งครอบครัวฉิบหายบ่น้อย บ่ใจ้ว่าเฮาแต่งเอากล่าวซ้อย จ๋ากำเครื่องยั่วยุ 10 นิ้วพนม ก้มเกล้าสาธุ จักขอกล่าวแจ้งวอนวาน หื้อฮักษาไว้ศีลห้าประก๋าน จักขอประทานแด่ชนตั๋วหน้า สะบันงาโยม ลำไปก็ใบ้ฮู้ สืบมาจากผู้ฮู้มาเล่าสู่กั๋นฟังแลนา สักกัตติยาปะปัง นินทิตัง กิริยาสังวนา วิเศษจาห้องเหตุจักขัตติ งันผาดับผาดาไปโดยคาถาว่าได้ 36 คาถา ก็บังคมสมเร็จเน็จขึ้นน่องจ้องขึ้นแอว ก็แล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วนะครับ กัณฑ์ตี้ 12 ชักกษัตริย์หรือสักกติ ในวันนี้ได้รับเมตตาบารมีธรรมจากหลวงพ่อท่านพระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปาน วัดปันทุ่งเมืองปาน ลำปางนะครับ เจ้าภาพ อาจารย์ท่านพระครูปัญญาพระนารักษ์ เจ้าคณะตำบลวังเหนือ อุทิศไปหาหลวงพ่อพระครูวรธรรมานุสิทธิ์ หลวงพ่อพระครูวิยะวรคุณ ป้อหนานม้า แม่เรือง ป้าขัน เตบุตรเตวา ครูบาอาจารย์ เจ้ากรรมนายเวร สรรพสัตว์ทั้งหลาย และกล่าวในโอกาสนี้ผมขอตัวแทนของอาจารย์ท่านพระครูปัญญาพระนารักษ์ เจ้าคณะตำบลวังเหนือครับ ขอเรียนเจิญปี้หนาน ธัญบร เจนจัดครับ ได้ประเคนจตุปัจจัยเครื่องไตรธรรม ในองค์พระธรรมปริกงเตสน์นะครับ ครับ และขอกราบนิมนต์หลวงพ่อได้เมตตาอนุโมทนาบุญในส่วนของกัณฑ์เตสน์ครับ กราบนิมนต์หลวงพ่อด้วยความเคารพครับ สาธุ สาธุ สัพพะทานัง ธัมมะทานัง ชินาติ วันนี้ท่านพระครูเจ้าภาพเจ้าศรัทธากัณฑ์ตี้ 12 เนาะ ชักกษัตริย์เนาะ ชักกษัตริย์หรือว่าสักกตินะ บ้านเฮาอะเนาะ เจ้าภาพในวันนี้ก็พระครูปัญญาพนารักษ์ เจ้าคณะตำบลวังเหนือ อุทิศหื้อหลวงป้อพระครูวรธรรมานุสิทธิ์ อดีตเจ้าคณะอำเภอวังเหนือ หลวงป้อพระครูวิริยะวรคุณ และนี่ก็อดีตเจ้าคณะอำเภอวังเหนือ ป้อหนานม้า แม่เรือง ป้าชันเนาะ ป้าขัน เตบุตรเตวดา ครูบาอาจารย์ ตลอดถึงเจ้ากรรมนายเวร ศัตรูคู่แข่งตังหลาย สมณะศรัทธาและมูลศรัทธาต้านตังหลายได้ตั้งจิตตั้งใจ๋ ก็หื้อเป๋นบุญเป๋นกุศลเนาะ ตานะปารมี ศีลปารมี เมตตาปารมี วิริยะปารมี ปัญญาปารมี ก็ขอหื้อบังเกิดกับคณะศรัทธา สมณะศรัทธาและมูลศรัทธาต้านตังหลาย หื้อได้อยู่เย็นเป๋นสุข มั่งมูลตุนเต้า หิมาก้าขึ้น ขอบุญกุศลตี้ต้านตังหลาย สมณะศรัทธาและมูลศรัทธาต้านตังหลายได้ตั้งจิตตั้งใจ๋ บุญนั้นกุศลนั้นจงปันสำเร็จ แล้วก็ไปเถิงจุจอดรอดเถิงพระเดชพระคุณหลวงพ่อพระครูวรธรรมานุสิทธิ์ หลวงพ่อพระครูวิริยะคุณ พระครูวิริยะวรคุณ แล้วก็ป้อหนานม้า แม่เรือง ป้าขัน แล้วก็เตบุตรเตวดา ครูบาอาจารย์ เจ้ากรรมนายเวร สัจจะปวัสสัตนำรับปัตตา อนุโมทนาในส่วนบุญส่วนกุศล ท่านตังหลายได้ ต่อไปก็หยาดน้ำ หรือสะแผ่บุญกุณตานไปหายังเจ้ากรรมนายเวรตี้ได้ จดเอาลายหมายจื้อลงในนี้เด้อเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 และขอแจ้ง